อย่าไปลืมเกี่ยวกับเรื่องก๋านกดติดต๋ามนะ กดไลก์ กดแชร์นะ เพราะว่าหยัง เพราะว่าหลายท่านหลายคนก็ว่า เอ๊ะ อี่ป้ออี่แม่ก็อยากจะติดต๋ามรายก๋านของพระอาจ๋ารย์เหมือนกั๋น แต่บ่ฮู้จะติดต๋ามจาใดอี้นะ ก็ลองอันเสิร์ชไปตี้ยูทูบ รายก๋านธรรมะรับอรุณ ธรรมะเป๋นทีมทีวีออนไลน์นะ ก็จะขึ้นมา ตี้บรรดาท่านผู้ฟังท่านผู้ชมตี้เซาะหานั้นก็ ถ้าเฮาเจอครั้งแรกแล้ว เฮาก็ต้องกดติดต๋ามตวยนะ กดติดต๋ามแล้วก็เวลาเจ๊า 7 โมงอี้เนาะ 6 โมงป๋าย 7 โมงนี่เปิ้นก็สัญญาณมันก็จะเตือนเฮาแล้วว่า โอ้ รายก๋านธรรมะรับอรุณมาแล้วนี่นะ เฮาบ่ต้องไปเสิร์ชหากู้วันละนะ เซาะหากู้วัน เพราะว่าหยัง เพราะเฮากดติดต๋ามแล้วนะ เมื่อเฮากดติดต๋ามแล้ว เมื่อรายก๋านเฮาออกปุ๊บ มันก็จะไปโผล่ตี้สัญญาณโทรศัพท์นะ กริ๊งกริ๊ง ติ๊งติ๊ง อะหยังก็ต๋ามแล้วแต่ ก็หมายความว่าเฮาได้สัญญาณกั๋นแล้วนะ เฮามีสัญญาณใจ๋กั๋นแล้วว่า เออ รายก๋านธรรมะรับอรุณมาแล้วเน่อนะ เพราะหยัง เพราะว่ารายก๋านธรรมะรับอรุณนี่เฮาได้ระดมนะ ได้รับความเมตต๋านะ จากคณะครูบาอาจ๋ารย์ นักเตสน์แนวหน้ารุ่นใหม่ ตี้มีใจ๋เป๋นบุญเป๋นกุศลนะ ได้เสียสละนะ เพราะว่าต๋อนเจ๊านี่บางท่านบางรูปบางต๋นบางองค์ ถ้าอยู่ต๋ามบ้านนอกเฮาสักหน้อยนึ่งก็จะต้องฮับอาหารบิณฑบาตพ่อง ไปทำกิจของพระสงฆ์พ่อง เผี้ยววัดกวาดลานเจดีย์ หรือว่าทำวัตรเจ๊าอย่างต่างๆ นี่ก็เป๋นภารกิจนะ ตี้เป๋นประจ๋ำวัน กิจประจ๋ำวันของพระสงฆ์นะ ก็เพราะฉะนั้นบรรดาท่านผู้ฟังท่านผู้ชมก็เช่นเดียวกั๋น อย่าไปลืมเน่อนะ กดติดต๋ามตวยนะ กดติดต๋ามนะ แล้วก็กดติดต๋าม แล้วก็กดไลก์ กดแชร์ตวยนะ เพื่อตี้เฮาจะได้เป๋นบุญเป๋นกุศลนะ นอกจากตี้ช่องธรรมะเป๋นทีมของเฮาจะหื้อธรรมะนะ เป๋นตานแล้วนะ บรรดาท่านผู้ฟังท่านผู้ชมก็สามารถตี้จะหื้อธรรมะเป๋นตาน หื้อกับคนตี้เฮาฮัก มิตรแก้วสหายคำของเฮาตวย เพราะหยัง เพราะก๋านหื้อธรรมะนี่ก็ถือว่าเป๋นก๋านชนะก๋านหื้อทั้งปวง ฉะนั้นก็เพียงเฮาสนับสนุนนะ เฮาก็ได้บุญได้กุศลตวยนะ ฉะนั้นก็ต้องขอบคุณนะ อนุโมทนากับบรรดาท่านผู้ฟังท่านผู้ชมทุกๆ ท่านนะ ตี้ก่ำลังติดต๋ามตางเฟซบุ๊กก็ดี ตางยูทูบก็ดีนะ หรือว่าตางช่องธรรมะเป๋นทีมทีวีออนไลน์นะ ตี้ฮับชมตางเฟซไอดีทีโอนะ ธรรมเป๋นทีมสากลนะ หรือว่าจะติดต๋ามตางสถานีวิทยุเครือข่ายคลื่นสีขาวนะ แปดจังหวัดภาคเหนือของเฮานะ บ่ว่าจะเป๋น FM 104.50 เมกะเฮิรตซ์นะ วัดฝายหินนะ ต้องกราบขอบพระคุณท่านอาจ๋ารย์พระครูสมุห์วิศวัตร วรกิจโจนะ ผู้อำนวยการสถานีนะ ตี้ได้หื้อโอกาส ได้หื้อก๋ำลังใจ๋ ด้วยก๋านนำลิงก์ของเฮาเนี่ยไปแชร์แหมด้านนึ่ง เพื่อตี้จะเป๋นสถานตี้กระจายธรรมะ นานาสาระธรรมะของพระพุทธเจ้าเนี่ย ไปเถิงบรรดาท่านผู้ฟังท่านผู้ชมทุกๆ ท่านนะ ทั่วทุกช่องทางนะ ฉะนั้นก็บ่ว่าจะเป๋นคุณโยมชาญวิทย์ คุณโยมอังคณานะ คุณโยมปันสิริ พร้อมตึงหลายท่านหลายคนนะ แม่ทอนพ่อง แล้วก็ใผพ่องนะ ก็ส่ง ฟังอยู่ก็ส่งข้อความมาทักทายเข้ามา เพราะว่าจะได้ฮู้ว่า เออ ตังใดเป๋นจาใดพ่อง เพราะว่าในช่วงนี้นั้นก็จิตใจ๋นะ หมู่เฮาท่านทั้งหลายนี่ปุ้นเนาะ ไปอยู่แถวเลาะลำน้ำโขงพ่อง เลาะน้ำวัง น้ำยม น้ำน่าน น้ำปิงพ่องอี้นะ เพราะหยัง เพราะว่าตลอดตังวัน ตะวานี่ก็ออกอากาศ ต๋อนก๋างคืนออกอากาศ รายก๋านพุทธศาสนาสี่แผ่นดินกับท่านอาจ๋ารย์ปุรวิทย์ วันตา โอ้ เนาะ เฮาก็อันเอาหูฟัง หูสะเบ้านะ มาเสียบหูก็ ตะคืนนี้ก็ฟ้าผ่าฟ้าฮ้องนะ ประมาณเกือบ 3 ทุ่ม โอ้โห มันขยายเข้าหูเฮานี่ เฮาออกรายก๋านอยู่ จัดรายก๋านอยู่ เกือบหมอบบรรดาท่านผู้ฟังตังหลาย ซึ่งมันก็เป๋นสิ่งตี้น่ากั๋วนะ น่ากั๋ว อันนั้นก็ในช่วงเนี้ย สิ่งไหนตี้เฮาปอจะได้จ้วยเหลือเกื้อกูลนะ ปี้น้องตี้ได้ฮับผลกระทบจากน้ำ หนองน้ำปี๋นี้ค่อนข้างตี้จะหนักสักหน้อยนึ่งนะ อย่างตะวากับวันนี้นี่ตกตลอด อย่างตะคืนนี่ก็ตกตลอดฝนนะ ในเมืองเจียงใหม่ เพราะฉะนั้นก็บรรดาท่านผู้ฟังท่านผู้ชมเนอะนะ จ๋ำเป๋นตี้จะต้องระมัดระวังสักหน้อยเนาะ เรื่องฟืนเรื่องไฟ ฝนตกแล้ว บ้านเฮาในปัจจุบันเฮาใจ๊ไฟฟ้า ใจ๊ไฟฟ้านี่ก็สำคัญละ จ๋ำเป๋นละนะ ตี้จะต้องระมัดระวังเวลาฝนตก ฟ้าฮ้องนะ ถ้าบ่จ๋ำเป๋นเฮาก็บ่ต้องไปเปิดปิด เปิดปิดนะ หรือว่าปิดไฟอย่างเข้านอนเนี่ยนะ เพราะว่ามันจะได้ลดจุดเสี่ยงนะ จุดอันตรายนะ แล้วก็เรื่องอาหารก๋านกิ๋นความเป๋นอยู่ เพราะในปัจจุบันนี้เฮาจะสังเกตบรรดาท่านผู้ฟังตังหลายนะ เวลาตี้เฮาจะติดต๋ามตังสื่อต่างๆ ตี้ออกอากาศในขณะนี้ว่า เอ๊ะ ปี้น้องตี้ได้ฮับผลกระทบ บ่ว่าจะเป๋นตังเจียงฮาย พะเยา เมืองแป้ เมืองน่าน เลาะลำน้ำโขงไปแหมอี้เนาะ แล้วก็มาตังสายในของเฮานี่ก็เป๋นน้ำน่าน แล้วก็น้ำยมอย่างต่างๆ เนี่ย เฮาจะสังเกตว่า เอ๊ะ ในปัจจุบันนี้เวลาน้ำท่วมนี่เฮาจะหันแต่ตึงโยมป้อโยมแม่เต้าอั้นก้าอี้นะ ว่าคนรุ่นใหม่ของเฮาไปไหนหมด อันคนหนุ่มคนสาว ละเด็กละอ่อนไปไหนหมด เฮาจะหันแต่คนเฒ่าคนแก่ บรรดาท่านผู้ฟังตังหลายนะ โยมป้อโยมแม่หลายท่านก็หลายคนก็โอดโอยขวัญว่า โอ้ เนี่ย อยู่กั๋นสองเฒ่า เฝ้าหอเฝ้าเฮียน อย่างตี้แม่สายซ้ำฮ้าย บรรดาท่านผู้ฟังตังหลายนะ บางครั้งดินทรายอย่างต่างๆ ตี้น้ำปั๊ดปามาเนี่ย โอ้โห สูงตั้งเมตรกว่าๆ 2 เมตร ซึ่งจั๊นปื๊นบ้านเนี่ย โอ้โห เกือบท่วม เกือบเต๋มทรายต่างๆ เนี่ย ซึ่งในขณะนี้ก็ตั้งกลุ่มจิตอาสาต่างๆ นะ บ่ใจ้เฉพาะข้าราชการ ทหาร ตำรวจเต้าอั้นนะ ป้อค้าประชาชนเต้าอั้น กลุ่มจิตอาสาทุกหมู่ทุกคณะ มุ่งตรงไปบำบัดทุกข์บำรุงสุข วันก่อนก็ได้ฮับก๋านบอกเล่าจากท่านอาจารย์ดอกเตอร์วิสิทธิ์ ฐิตวิสิทโธนะ จากมหาวิทยาลัยมหาจุฬาลงกรณราชวิทยาลัย วิทยาเขตเจียงใหม่ ก็บอกว่าได้ออกข่าวประชาสัมพันธ์เจิญจวนกลุ่มจิตอาสานะ ตี้จะไปจ้วยปี้น้องตี้ได้ฮับผลกระทบตี้แม่สายนะ ซึ่งก็มีนิสิตนักศึกษาเฮาประมาณ 10 กว่า เป๋นเกือบ 20 คนนั้นน่ะ ได้แสดงตั๋ว แจ้งความประสงค์ไป ซึ่งต๋อนนี้ตางมหาวิทยาลัยมหาจุฬาลงกรณราชวิทยาลัยเขตเจียงใหม่เฮาก็ได้ส่งเข้าไปสมทบเกี่ยวกับกลุ่มจิตอาสา แล้วก็วันก่อนก็ตี้ปู๊นจังหวัดพิจิตรหรือว่าพิษณุโลกเนี่ย ได้มีจิตอาสาหนุ่มน้อยคนนึ่ง อายุประมาณเกือบ 20 ปี๋เนี่ย 20 ป๋ายนี่ก็ ความจริงเปิ้นก็เป๋นอันสุขภาพร่างก๋ายเปิ้นก็เป๋นคนตี้เลือดน้อย เลือดน้อยแล้วก็ได้ฮับอุบัติเหตุเหมือนกั๋นนะ แล้วก็ต้องส่งเข้าโรงพยาบาลด่วนเหมือนกั๋น ประสบอุบัติเหตุตี้ไปจ้วยน้ำท่วมนี่แหละ ฉะนั้นก็ก๋านจ้วยเหลือเปื้อนร่วมโลก เปื้อนมนุษย์ หรือว่าเปื้อนผู้ตี้ได้ฮับผลกระทบต่างๆ เหล่านี้เป๋นสิ่งตี้ดีนะ แต่ก็อยากจะฝากความปรารถนาดี ความห่วงใยไปเถิงกลุ่มจิตอาสาต่างๆ ว่าถ้าสุขภาพนะของหมู่เฮาบ่พร้อม แต่จิตใจ๋พร้อม เฮาก็จ้วยตั้งจิตตั้งใจ๋เอานะ บางครั้งสุขภาพของเฮานี่บางครั้งมัน เนาะ เพราะว่าก๋านเข้าไปแก้ปัญหา บางครั้งก็ตี้เฮาหันอยู่นี่ก็คือเรื่องก๋านใจ๊ก๋ำลัง ก๋ำลังนี่จะใจ๊นัก สติปัญญาก็ใจ๊อยู่ สติปัญญาก็ใจ๊อยู่ ก็คือระดับผู้บริหารต่างๆ หน่วยงานตี้ได้ฮับมอบหมายนะ บ่ว่าจะเป๋นตึงเจ้าฟ้ามหากษัตริย์ ตึงหน่วยราชการ ตึงคณะสงฆ์ต่างๆ นะ พวกป้อแม่ปี้น้องคณะศรัทธาญาติโยมตังหลาย เฮาจะหันพลังความสามัคคีในครั้งเนี้ยนะ ทุกหมู่คณะเลยนะ ทุกหมู่คณะเลยนะ เฮาบ่ได้เจาะจงว่าคณะใดคณะนึ่ง อู้ง่ายๆ คือว่าสุขาสังคสะสามัคคีนะ ความพร้อมเพรียงหมู่คณะต่างๆ เนี่ยนะ เป๋นเรื่องตี้ยิ่งใหญ่ มันเกิดขึ้นในท่ามกลางขั้นวิกฤตนะ โดยเฉพาะมีความเพียรพยายามต่างๆ เฮาหันตึงหน่วยงานตึงหลักก็คือตังรัฐบาลนี่แหละ ท้องถิ่นตวยนะ ตี้พยายามตี้จะแก้ปัญหาทุกๆ สิ่งทุกอย่างนะ น้องฝนก็จะตกมาตลอดนะ โดยเฉพาะตังดีน้อย จังหวัดเจียงฮายเฮาก็อยู่ในขั้นพื้นที่ตี้บ่หนัก แต่จะหนักน้อยฝนในช่วงนี้ก็จะเถิงวันตี้ 23 นะ 23 นี่ก็จะเป๋นตังเจียงใหม่ ลำปูน ลำปาง แป้ น่าน พะเยานี่อยู่ในขีดแดงหมดเลย ยกเว้นเจียงฮายเฮาเฮ้ย เออ เจียงฮายนี่ก็ปอประมาณนะ ฉะนั้นก็สิ่งเหล่าเนี้ย ก่อนตี้เฮาจะฟันฝ่าอุปสรรคปัญหาต่างๆ ได้เนี่ย มันบ่ใจ้ธรรมดา บรรดาป้อแม่ปี้น้อง ต้านผู้ฟังตังหลาย พระพุทธเจ้าเถิงบอกว่าอันความเพียรอันยิ่งใหญ่เนี่ย มัน ซึ่งพระพุทธเจ้าได้ตรัสตี้ประทาน ก็คือเรื่องความเพียรพยายามไว้สี่อย่าง ก็คือ สังวรประทาน เพียรพยายามระวังบ่เผลอทำความบ่ดีหรือว่าความชั่ว ประทานตี้สองคือปหานประทาน ซึ่งถ้าเฮาหากเผลอทำความชั่วแล้ว ก็มีความเพียรพยายามตี้จะละ จะลด จะเลิกความชั่วนั้นหื้อได้ ประทานตี้สามก็คือภาวนาประทาน เพียรพยายามนะ สร้างคุณงามความดีต่างๆ นะ ทุกจ้องตางในความดีนี่นะ เออ ทุกจ้องตางเลย หื้อนักตี้สุดนะ เพราะว่ายิ่งมีความดีเต้าใดนะ มีบุญมีกุศลนักเต้าใดเนี่ย มันก็ย่อมทำหื้อชีวิตของเฮาต้านตังหลายเนี่ย มันเจริญงอกงาม ส่วนประทานตี้สี่คือคณาประทาน เพียรพยายามนะ มีคุณงามความดี มีบุญมีกุศลแล้ว ก็พยายามฮักษาไว้นะ เสริมเติมเต็ม อย่างตะวานี้วันตี้ 21 กันยายน ทุกๆ ปี๋นั้น ศิษยานุศิษย์ของพระเดชพระคุณหลวงปู่ทอง หลวงปู่พระพรหมมงคล หลวงปู่ทอง สิริมังคโล อดีตตี้ปรึกษานะ เจ้าคณะภาค 7 อดีตประธานคณะกรรมการโครงการหมู่บ้านรักษาศีลห้าหนเหนือ อดีตเจ้าอาวาสวัดพระธาตุศรีจอมทอง ซึ่งหลวงปู่ได้ละสังขารนะ สรีระร่างก๋ายนั้นก็ยังอยู่นะ ตะวานี้ก็ศิษยานุศิษย์นั้นก็ได้มีก๋านบำเพ็ญบุญบำเพ็ญกุศลนะ แล้วก็โดยเฉพาะก็มีก๋านเข้าวัดปฏิบัติธรรมกั๋น เจริญจิตภาวนานะ นี่ก็เป๋นก๋านตี้จะฮักษา หรือว่ามีความเพียรพยายามตี้จะฮักษาคุณธรรม หรือว่าคุณงามความดีนะ หื้อมันอยู่ตลอดไป ฉะนั้นเนี่ย บรรดาต้านผู้ฟังตังหลาย ตะกี้นั้นบุญนะ ตะกี้นั้นตี้บอกว่าเป๋นบุญ เป๋นเงาเฝ้าต๋ามติด บุญเป๋นมิตรในทุกตี้ คอยจ้วยเหลือเอื้ออารี ห่างราคีปลอดโพยภัย บุญพิทักษ์ บุญฮักษา บุญนำปาหื้อหมู่เฮาพบความสุขใส แม้นชีพลับดับล่วงไป บุญส่งหื้อสุขสวัสดี สุขสวัสดี เพราะฉะนั้นเนี่ย บุญเนี่ย บรรดาป้อแม่ปี้น้องคณะศรัทธาญาติโยมตังหลาย บรรดาต้านผู้ฟังทุกท่าน บุญเนี่ยในตางพุทธศาสนาเฮาก็คือเรื่อง บุญก็คือเรื่องความสุข บุญก็คือความดี ฉะนั้นในช่วงนี้ก็เป๋นช่วงเทศกาลเข้าพรรษา ตี้ปี้น้องพุทธศาสนิกชนตังหลาย ก็ได้เพียรพยายามนะ ตี้จะฮักษาบุญ หรือว่าสร้างบุญ สร้างความสุข สร้างคุณงามความดีต่างๆ ซึ่งโดยเฉพาะในตลอดพรรษานี้ ปี้น้องพุทธศาสนิกชนของเฮาก็ 7 วันก็จะไปวัดเตื้อนึ่ง หลายท่านหลายคนก็อาจจะไปตัง 7 วัน หลายท่านหลายคนก็อาจจะมีภารกิจอยู่ ก็อาจจะไป 7 วันไปเตื้อนึ่งนะ ซึ่งโดยเฉพาะถ้าเฮาอู้เถิงวันพระ วันธรรมสวนะ วันแห่งก๋านฟังธรรมเนี่ย เฮาก็ต้องนึกเถิงบุญ เพราะอะหยัง เพราะว่าเป๋นวันตี้คนทำบุญ หื้อตาน ฮักษาศีล เจริญจิตตภาวนากั๋นนัก วันๆ นึ่งนี่นะ เพราะฉะนั้นเนี่ย บุญเป๋นจื้อของความสุขนะ ตี้พระพุทธเจ้าได้ตรัสไว้เป๋นหลักเป๋นฐานในพระไตรปิฎกว่า มา ภิกขเว ปุญญานิ ภายิตถะ สุขัสเสตัง อธิวจนัง ซึ่งแปลว่า ดูก่อน ตุ๊เจ้าตังหลาย อุบาสกอุบาสิกาพุทธบริษัทตังหลาย กำว่าบุญเนี่ยเป๋นจื้อของความสุข ฉะนั้นหมู่เธอต้านตังหลายอย่าได้ไปกั๋วบุญเลยนะ เพราะอะหยัง เพราะบุญเนี่ยทำหื้อคนเฮามีความสุข เพราะบุญคือความดีตี้จะขจัดความบ่ดีหรือว่าความชั่ว บุญคือความสบายใจ๋นะ อย่างตี้เฮาต้านตังหลายได้มีโอกาสไปจ้วยเหลือปี้น้องตี้ได้ฮับผลกระทบในประเทศไทยเฮาเนี่ย บ่ว่าจะเป๋นตึงภาคเหนือ ภาคใต้ ภาคก๋าง ภาคอีสาน เพราะต๋อนเนี้ยฮู้สึกว่าน้องน้ำไปทั่วทุกภาค ทุกภาคเลยนะ ฉะนั้นก็เฮาก็จะหันความมีน้ำใจ๋ อย่างวันก่อนตี้ได้อู้เถิงปี้น้องตางภาคใต้ ตี้ศูนย์สาธารณสงเคราะห์ของมหาเถรสมาคมนะ แต่ก่อนก็ วันก่อนก็ต้านอาจ๋ารย์พระครูโสภณปัญญาสาร ต้านอาจ๋ารย์พระมหา อะหยังเนาะ ตี้อาจ๋ารย์มหาบวร วัดปุณณรอบ แล้วก็แหมหลายๆ วัดนะ ก็ได้แสดงความประสงค์ผ่านตางพระครูโสภณบอกว่า ท่านอาจ๋ารย์พระครู ต๋อนนี้หมู่บ้านฮักษาศีลห้าหนเหนือเฮาตรวจเรียบร้อยหรือยัง เฮาก็บอกว่ายังแหมจังหวัดนึ่งนะ ก็คือจังหวัดน่าน ตี้บ้านน้ำลัด ตำบลนาปัง อำเภอภูเพียง จังหวัดน่าน เพราะว่ารอบแรกนั้นได้ฮับผลกระทบเหมือนกั๋นนะ ก็เลยขอเลื่อนไปจากวันตี้ 4 กันยายนเนี่ย เป๋นวันตี้ 27 กันยายน ก็เลยแจ้งเปิ้นไป ต้านอาจ๋ารย์มหาชัยศิลป์ ชัยสิทธิ ก็บอกว่าวันตี้ประมาณต้นเดือนตุลาคมเนี่ย ผมจะขึ้นมา นำคณะขึ้นมา มาจ้วยปี้น้องตี้ได้ฮับผลกระทบจากน้ำท่วม ซึ่งตรงเนี้ยบรรดาป้อแม่ปี้น้อง คณะศรัทธาญาติโยม บรรดาท่านผู้ฟังตังหลาย แม้แต่พระสงฆ์องค์เจ้าของเฮาก็บ่ได้นิ่งดูดาย ก็อยากจะได้บุญได้กุศลเหมือนกั๋น เพราะอะหยัง เพราะบุญก็คือความดีตี้มันจะขจัดความตระหนี่ถี่เหนียว ความหันแก่ตั๋วต่างๆ ขจัดความชั่ว บุญก็คือทำไปแล้วมันสบายใจ๋ บุญก็คือความสบายใจ๋ตี้ขจัดความตุ๊กข์ใจ๋นะ อย่างตี้หลายต้านหลายคนตี้ได้ฮับผลกระทบน่ะ ตี้ได้อู้ผ่านตางสื่อตางทีวี อะหยังต่างๆ หรือว่า AI โซเชียลต่างๆ เนี่ย บอกว่า เอ๊ะ มีแต่สองตาสองยาย สองตายายเต้าอั้นตี้เฝ้าบ้าน ตี้ตะกี้อาตมาได้บอกว่า เอ๊ะ คนหนุ่มคนสาวไปไหนกั๋นหมด หรือว่าเขาบ่มีเวลากา หรือว่าเขาไปอยู่ตี้กั๋นตังไหนนะ ซึ่งประเทศชาติเฮาได้ฮับผลกระทบอย่างเนี้ย ความจริงเฮาต้องก๋านก๋ำลังเช่นเดียวกั๋น อย่างโยมป้อโยมแม่ก็อาจจะมีเรื่องปัญญาตี้ได้ฮู้ได้หันได้มีประสบก๋ารณ์ต่างๆ แต่เฮาก็ต้องก๋านอาศัยพลังหนุ่มเช่นเดียวกั๋นนะ คนเฒ่าคนแก่ ปู่ย่าตายาย ป้อแม่เฮาทำได้ก็ได้นะ แต่เพราะว่าก๋านแก้ปัญหาตี้ได้ฮับผลกระทบเนี่ย มันจะต้องใจ๊พลังนะ ใจ๊พลังคนแล้วบัดเนี่ยต้องใจ๊พลังงานเทคโนโลยีต่างๆ นะ ซึ่งเฮาจะหันตึงรถแมคโครพ่อง รถหกล้อพ่อง 10 ล้อพ่อง สี่ล้อพ่อง ตี้มีจิตอาสาต่างๆ วันก่อนได้หันอาจ๋ารย์เฉลิมชัยได้แจกก้าน้ำมันหื้อกับกลุ่มจิตอาสาต่างๆ บ่ว่าจะเป๋นสกูตเตอร์กา อี้นะ อย่างต่างๆ เหล่าเนี้ยตี้เกิดขึ้นเนี่ย นี่เฮาได้หันบรรดาต้านผู้ฟังตังหลายนะ เพราะความจริงเนี่ย คนเฮาก็อยากจะได้ดี อยากจะได้บุญ อยากได้กุศลเหมือนกั๋น แต่บางครั้งเนี่ยมัน ในปัจจุบันนี้หน้าตี้ก๋านงานหรือว่าภารกิจส่วนตั๋วของเฮามันอาจจะนักไป คนปัจจุบันนี้เฮาก็จะมองแต่ตั๋วเอง บ่ได้ไปมองเถิงภาพรวม ฉะนั้นในปัจจุบันเนี่ย คนมาใหม่เฮาก็พยายามนะตี้จะเอาทุกสิ่งทุกอย่างเนี่ยหื้อเข้ามาเป๋นของตั๋วเองนักๆ ถ้าเฮามีเงินมีทองนัก มีสถานะครอบครัวตี้มั่นคงแล้วนะ เฮาก็จะมีความสุข กึ๊ดอย่างนี้กั๋นแบบนี้ แต่ถ้าเป๋นคนรุ่นป้อรุ่นแม่คนแต่ก่อนนี่ก็คือก๋านจ้วยเหลือ เกื้อกูล แบ่งเบาแบ่งปัน หื้อเปื้อนร่วมโลกเนี่ยได้มีความสุข เนี่ยก็คือความดีเช่นกั๋น เพราะฉะนั้นน่ะ สิ่งเหล่าเนี้ย บุญก็คือความขยันน่ะ ตี้เฮาจะได้จ้วยความขี้คร้าน นี่บุญก็เหมือนกั๋นเน่อ บุญคือเรื่องความขยันเนี่ย ตี้เฮาจะไปจ้วยกั๋นน่ะ หลายต้านหลายคนเพียรพยายาม วันก่อนได้ต้านอาจ๋ารย์พระมหาอนุวัฒน์ จากวัดหนองปลาขอนี่ก็เป๋นพระคิลานุปัฏฐาก ของ ก็คือพระ อสว นะ พระจิตอาสาสาธารณสุขเนี่ย ของคณะสงฆ์ เปิ้นก็ปาทีมงานขึ้นไปเหมือนกั๋น แล้วก็ขยันแต๊นะ อยู่ลำปูนเนี่ย ป๊นน่ะ ไปเถิงเจียงฮาย ไปเถิงแม่สายนะ เปื้อหยัง มีเครือข่ายพระ อสว พระคิลานุปัฏฐากนะ ตี้เจียงฮาย เพราะว่าในปัจจุบันเนี่ย นอกจากตี้คณะสงฆ์เฮาเนี่ยจะได้มีกะ แน่นอนละว่าเจ็บเป๋นเย็นไข้เนี่ยมันตึงบ่ป๊น แม้แต่พระสงฆ์องค์เจ้าองค์เณรมันก็ตึงบ่ป๊นนะ เพราะว่าวันก่อนนี่ก็ตี้อาคารห้าจั๊นเฮาก่อน น้องเณรก็มาบอกกั๋นว่า หลวงป้อครับ ผมเป๋นไข้เลือดออก นะ ไข้เลือดออกก็บอกว่า แยกตั๋วเด้อ แยกตั๋วเด้อนะ เพราะในปัจจุบันเนี่ยบรรดาท่านผู้ฟังทั้งหลาย ภัยเงียบนี่มันนักหนาป้าป้านเข้ามานะ ฉะนั้นเฮาต้อง บุญก็คือก๋านหื้อก๋านแบ่งปั๋นนะ ตี้จะจ้วยขจัดความตระหนี่ถี่เหนียวต่างๆ บุญก็คือความเมตต๋านะ ตี้จะขจัดความโลภ ความโกรธ ความหลง ความโมโหนะ แล้วก็บุญก็คือปัญญา ตี้เฮาท่านทั้งหลายได้แสดงออกเถิงก๋านตี้อยากจะเข้าไปจ้วยเหลือเกื้อกูลอย่างต่างๆ เนี่ย เพราะฉะนั้นเนี่ย บรรดาป้อแม่ปี้น้องศรัทธาญาติโยมตังหลาย จะไปกั๋วบุญกั๋นเน่อนะ หลายท่านหลายคนว่าบุญอย่างอื่นนี่ข้าบ่กั๋ว กั๋วบุญนี่แหละนะ ก็โดยเฉพาะในช่วงนี้ก็เดือน 12 เป็งตี้ผ่านมานี้ก็ เฮาท่านตังหลายก็ได้ทำบุญสุนตานกั๋นนะ โดยเฉพาะได้แสดงออกความปรารถนาดีไปเถิงบรรพบุรุษบรรพชนต่างๆ นะ ตี้เพราะว่าจาวพุทธเฮาเจื้อว่า 12 เป็งนี่ก็เตวดาพญาอินทร์เปิ้นก็จะป่อยผี ป่อยเปรต ผีต๋ายเก่าเน่าเมินต่างๆ นะ ออกมาฮับเอาส่วนบุญส่วนกุศลนะ ซึ่งก็นี่ก็เหมือนกั๋น ก็คือเรื่องบุญเรื่องความดีเช่นเดียวกั๋น เพื่อตี้จะได้แสดงออก แล้วก็คอยตี้จะขจัดความตระหนี่ถี่เหนียว แล้วก็ใจ๊สติปัญญาต่างๆ เนี่ย เพราะฉะนั้นก็ถ้าสรุปแล้ว บุญก็คือความสุขแต๊ๆ หรือว่าจริงๆ กั๋น เพราะฉะนั้นก็ในเจ๊าวันนี้ก็ได้นำนานาสาระธรรมะมาออกอากาศนะ ซึ่งความจริงวันนี้ก็เป๋นวาระของท่านอาจารย์สกุล ภาษาธนิโย จากวัดธรรมวิเชียร แต่เจ๊าวันนี้ขัดข้องเสียงแหบเสียงแห้งนะ เพราะว่าฟ้าฝนได้เป๋นต้นเหตุนะ คือสุขภาพร่างกายอาจจะบ่เต็มร้อย เสียงแหบเสียงแห้งไปหมด ก็เลยขอเมตตา เพราะว่าพระอาจารย์จ้วยเป๋นธุระกำนึ่งนะ ฉะนั้นก็ต้องขอบคุณอนุโมทนาเน่อ คุณโยมอังคณา คุณโยมปันสิริ คุณโยมนารีรัตน์ ใจห้าวพิทักษ์นะ คุณแม่ทองคำ พรหมมินทร์นะ นี่ FC ของพระครูโสภณนะ คุณโยมชัชวาล เดชอิ่ม ท่านพระอาจารย์กล้าธรรม โชติสิปโปนะ พร้อมเถิงคุณโยมชาญวิทย์ อย่างต่างๆ เหล่าเนี้ย ทุกผู้ทุกคนกั๋นแล้วกั๋นนะ ตี้ติดต๋ามตางสถานีวิทยุพ่อง ติดต๋ามตางเฟซ ตางยูทูบต่างๆ ก็ส่งความปรารถนาดีมา ส่งความปรารถนาดีมา เพื่อตี้จะได้แสดงเถิงความห่วงหาอาลัย ก็ความมีน้ำใจ๋แบ่งปั๋นกั๋นนี่ก็คือว่าบุญเช่นเดียวกั๋นนะ ฉะนั้นก็ในเจ๊าวันนี้ก็ แล้วก็วันพูกนี้ วันพูกนี้ก็ผู้ดำเนินรายการเองก็คงจะต้องไปลงตี้จังหวัดแม่ฮ่องสอน เพราะว่าวันนี้ก็ตี้วัดโพธาราม อำเภอขุนยวม จังหวัดแม่ฮ่องสอน ท่านอาจารย์พระ หลวงป้อเจ้าคณะอำเภอเนาะ หลวงป้อเจ้าคณะอำเภอเปิ้นก็จะมีบุญข้าวสาก ตานก๋วยสลากเหมือนกั๋น ตี้วัดโพธาราม อำเภอขุนยวม จังหวัดแม่ฮ่องสอนนะ วันนี้พระครูโสภณบ่ได้ไป วันพูกนี้ก็จะออกต๋อนเจ๊านะ ติดต๋ามพระเดชพระคุณหลวงป้อพระเทพสิงหวราจารย์ ประธานคณะกรรมการโครงการวัดประชารัฐสร้างสุข คณะสงฆ์ภาค 7 นะ ก็จะออกไปตรวจเยี่ยมตี้บ้านวัดคำใน แล้วก็วัดโพธารามตวยนะ วันนี้เปิ้นกิ๋นข้าวสลาก วันพูกนี้ก็จะตรวจเยี่ยมโครงการหมู่บ้านวัดประชารัฐสร้างสุขนะ ฉะนั้นก็วันพูกนี้ก็จะเดินตางไป ฉะนั้นขอบคุณอนุโมทนากับบรรดาท่านผู้ฟังทุกๆ ท่านเลยเนอะนะ ขอแผ่บุญแผ่กุศลกั๋น ทั้งธรรมะเป๋นตานในเจ๊าวันนี้ ไปเถิงบรรดาท่านผู้ฟังท่านผู้คน หื้ออยู่เย็นเป๋นสุข ป๊นจากภัยไกลจากเวร สมความมุ่งมาดปรารถนา จุอย่างจุประก๋านด้วยเทอญ